ఇప్పుడు ఒక స్లాబ్ చేశారనుకోండి, ఎవరైనా కొట్టారనుకోండి, ఓకే, అవి ఎట్లా మీరు మామూలుగా న్యాచురల్గా ఇస్తాం. స్లాబ్సా లేదంటే మామూలు అంటే అది కూడా చెప్పిన ఒక 4-5 లేయర్ ఇస్తాం. చెప్ప మీద కొట్టింది అనుకోండి, ఇట్లా కొట్టిస్తాం, ఇట్లా కొట్టిస్తాం. ఇది కొంచెం షార్ప్ వచ్చింది, ఇట్లా కొట్టిస్తాం. ఇప్పుడు చెంప మీద కొట్టింది అనుకోండి, అది చేతి మీద కొడితే కొంచెం ఒక లేయర్ సరిపోతుంది. గట్టిగా హెవీగా రావాలంటే ఏం చేయాలంటే ఇక్కడ దీనిపైన కొట్టాలా? ఇంత సౌండ్ వస్తుంది. చెంప మీద కొట్టిన న్యాచురల్ ఫీల్ వస్తుంది. మనం ఎంత చేతి మీద ఎంత కొట్టుకున్నా అంత రాదు. అంటే థియేటర్లో వినిపించదు, చిన్నగా ఉంటుంది. మన సౌండ్ అంతా ఎలివేట్ కావాలంటే ఈ లెవెల్ ఉండాలి.